వెంజిపూర్ శ్రీగిరి శ్రీ లక్ష్మీనరసింహ స్వామికి జై. వెంజిపూర్ శ్రీగిరి శ్రీ లక్ష్మీనరసింహ స్వామి ఆశీస్సులతో మిత్రులందరికీ శ్రీ పరాభవనామ తెలుగు నూతన సంవత్సర ఉగాది పండుగ పర్వదిన శుభాకాంక్షలు. అలాగే ఈరోజు మీరు చేపట్టిన పనులు సకాలంలో విజయం సాధించాలని, మీరు మీ కుటుంబ సభ్యులందరూ ఆయుర ఆరోగ్యాలతో అష్ట ఐశ్వర్యాలతో సుఖ సంతోషాలతో ఎల్లప్పుడూ ఆనందంగా సంతోషంగా ఉండాలని వెంజిపూర్ శ్రీగిరి శ్రీ లక్ష్మీనరసింహ స్వామి వారిని కోరుకుంటూ మిత్రులందరికీ మరొకసారి శ్రీ పరాభవనామ తెలుగు నూతన సంవత్సర ఉగాది పండుగ పర్వదిన శుభాకాంక్షలు. జై వెంజిపూర్ శ్రీగిరి శ్రీ లక్ష్మీనరసింహ స్వామికి జై. జై జై వెంజిపూర్ శ్రీగిరి శ్రీ లక్ష్మీనరసింహ స్వామికి జై.